คน พี่น้องทั้งฝั่งลาว ฝั่งไทย และก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้เราจะมากินขนมจีน น้ำยาขนมจีนกันทุกคน หรือว่าข้าวปุ้นเนาะ ใส่น้ำ แล้วก็ย่างปลานิลทุกคน ก็คือแบ่งคนละครึ่งกับน้าเนาะ กับน้าอีกคนหนึ่ง บ่ระยะห่างนะทุกคนเนาะ ก็อาจจะคิดว่าทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ อย่าให้ลืมจ้า เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะ จะได้ก็เข้ามาส่องคลิปนำกันเด้อจ้ะ บ่ว่าจะเป็นยาแฟนเพจ แล้วก็เฟซบุ๊กยาคำหมันเนาะ แล้วก็ยูทูบยาพากินพาเที่ยวเนาะ จะได้ก็เข้ามารับชมรับฟังคลิปกันเด้อจ้ะ มากินกันเลยทุกคน กินกับย่างปลานิลทุกคน เนื้ออยู่พื้นพี่ทุกคนเลย เนื้อเน้นๆ เด้อ พวกดุงๆ ทุกคนเลย น้ำข้าวปุ้น สิมีจิบน้ำทุกคน กินปลานิลแล้วก็คิดฮอดแม่ทุกคน กินพันข้าวปุ้นละมันทุกคน ยามมากินกับพันข้าวปุ้น น้ำว่าบ่มักปานใด วันนี้ไม่แห้งเนาะ ให้ลงมาบาง ถือเอาจัก 2-3 โลนึงทุกคนนะ เฮ็ดพันข้าวปุ้นกิน ทุกคนคะ ย่างไปมันก็เมี่ยงขนมจีนนะทุกคน ก้างปลา โทษนำเด้อทุกคน เปิดเน็ตไปทุกคน ก็เลยมีเสียงดังนิดหน่อยหนึ่งเนาะ นะ เวลากินก็สิเป็นบิดๆ นิดหนึ่งทุกคน เพราะว่ากับกล้องมันบ่อยากเที่ยงเนาะ ขอไปเปลี่ยนกล้อง กล้องบ่อยากเที่ยง อภัยนำทุกคนเด้อ เปิดเน็ตไว้ มันก็เลยมีเสียงดังหน่อยเนาะ ยังสิบ่เห็นหน้าทุกคน โอ้ กลางปากกลางมันทุกคน ที่เขาออกบ่แม่นหยังทุกคน ผักตัง ผักตัง ว่าผักตังสายแล้ว หาอีหยังแหละทุกคน เอาไป จะมันก็สิว่าโซมซะดอก หาอีหยังก็บ่จักเนาะ บบ่ เราจะกางกับเก็บทุกคน พริกไก่เหรอ พริกไก่ไม่เอาหอมหอม เอาหอมที่ไฟไหม้ไม่เอานะ ยังพริกนะ เรียบร้อยแล้วครับ แล้วก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เข้ามาชมกันเด้อจ้ะทุกคน บ่ว่าจะเป็นช่องทางใดเนาะ ก็ได้กะเป็นกำลังใจกันให้เด้อ สำหรับมื้อนี้ สวัสดีจ้ะ บ๊ายบาย